ครับ สวัสดีพี่น้องชาวไทยที่ใช้รูจมูกหายใจทุกๆ ท่านนะครับผม สวัสดีทางบ้านแดงด้วย สวัสดีทางบ้านฟ้าแล้วก็บ้านต่อๆ ด้วยนะครับผม มื้อนี้น้าโหน่งก็สิพามาเตรียมแปลงเพาะพันธุ์เมล็ดผักกันเนาะครับเนาะ ซึ่งน้าโหน่งก็ได้ถอนหญ้าไปแล้วครับผม หญ้าที่กวาดแล้วก็ไปปะใส่เหง้ากล้วยเขาเนาะ แล้วก็มาวางแนวไว้ก่อนเนาะ วางแนวไว้ เฮาสิใช้แปลงระยะใดครับเนาะ โอ้ ไส้เดือนก็มีครับ ดินดีครับ ดินดี เฮาก็ได้เฉาะ เฉาะ เฉาะ เฉาะเนาะ เอา ขุดไปเรื่อยๆ นะครับเนาะ โอ้ย เจ็บแอวเบิดเนี่ย ขุดสักข้างๆ เพื่อตัดฮากกล้วยนะครับ มันมีต้นกล้วยอยู่ข้างๆ ครับผม มันสิมาญาติกินในปุ๋ยผักเขาเนาะ อ๋อ ขี้ไก่เดือนก็มีอีกแล้ว โอ้ ดินดีขนาด เก็บไว้ใส่บังลั่นเนาะ ขี้ไก่เดือนนะ บาดนี้ สับให้มันละเอียดบาดนี้ โอ้ย พวกเราเฮ็ดภาพเร็ว ภาคบ่อยากทัน เอาไปเรื่อยๆ ครับ เฉาะ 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 อันเฉาะเพื่อความละเอียดเนาะ เก็บหญ้าเก็บหยังไปพร้อมเนาะ เอา สับ สับไป สับไป ภาพมันก็จะวับวับ วุบวุบวับเนาะ เพราะว่ามันย้อนแสงนะครับ ภาพก็ได้ ภาพมันอยากย้อนแสงจักหน้อย เฮ้ย เจ็บเบิดบังแอว โอ้ โอ้ การทำงาน อ๋อ บัดนี้มากวาดหญ้าออก เกลี่ยให้มันเรียบเนาะครับเนาะ บัดนี้ เกลี่ยให้มันเรียบ เกลี่ยไป เก็บไป เก็บหญ้าออกไปพร้อม เอา ซ่อมแซมจักหน้อย ซ่อมแปลงข้างมันจักหน้อยเนาะ ภาพจักย้อนแสงเนาะครับเนาะ โอ้ ยังมืดจังเลย เอา แล้วเฮาก็มาหว่านสารปรับปรุงดินเนาะครับเนาะ เพื่อเป็นการรองพื้น โอ้ย ลิ้นจะพันกัน หว่านสารปรับปรุงดินนะครับเนาะ แล้วก็ผสมด้วยปุ๋ยเคมีเนาะ 1 ต่อ 4 เนาะ ปุ๋ยเคมี 1 ส่วน แล้วก็สารปรับปรุงดิน 4 ส่วนเนาะ อันห้อยอันแรกเนาะ เป็นเม็ดคะน้าเนาะ อันที่สองก็ปักไว้เนาะ อันแรกเพื่อหมายไว้ นี่ฮะ น้าโหน่งก็ได้หว่านเสร็จแล้วเนาะ อันนี้ก็เป็นขึ้นฉ่ายเนาะ ตังโอนะ ปักไว้ เพื่อสิได้ฮู้ว่าเป็นผักหยัง แล้วก็ขี้แกบมาโรยหน้าเนาะครับเนาะ โรยหน้า โรยหน้า ปิดเมล็ดผักเพื่อบ่ให้มันปลิวเนาะครับเนาะ นี่ขี้แกบ แล้วก็เป็นกลบความชื้นในตัวเนาะครับเนาะ เพื่อบ่ให้ความชื้นระเหย ข้างหลังก็เป็นป่ากล้วย แล้วก็อันนี้เป็นเทปน้ำพุ่งนะครับ ไม่ใช่เทปน้ำหยดเนาะ นี่เทสระบบบาดนี้ โอ้ มันหัวครับ ปิดเบิ่ง นี่ หลังจากนี้น้าโหน่งสิซ่อมเลยนะ ฟงจวดๆ เทปน้ำพุ่งน้าโหน่ง โอเคนะครับเนาะ นี่ ได้การ ได้การ เดี๋ยวสิมาซ่อมทีหลังครับอันนี้ เยี่ยม เพิ่นว่า อ๋อ เจอกันใหม่คลิปหน้านะครับผม